그거는 뭐라고 하지? 아, 혜랑님 영상 보다 와서 그래요. 하하. 뭐지? 실매가 되어 있네. 그럼 실친이겠지? 안녕 유랑아. 아, 미안. 언니랑 비슷한 닉네임이 반모자가 있는데 걔는 나랑 나이가 똑같아서 헷갈렸네. 그래, 이 정도면 말 잘할까? 아, 목소리는 감기 걸렸고 파는 바꿨어. 왜 자꾸 의심하는 거야, 짜증나게. 아, 뭐래요. 제가 진짜 초빈이거든요? 뭐야, 진짜 초빈인가? 유랑 언니. 하트 이모티콘. 아무나 다? 몰라, 실시한 거요. 안녕하세요. 기원 바꾸고 온 초빈입니다. 해킹을 당하다니. 아, 네, 맞아요. 뭐야, 구독자 20명? 그러게 언니, 이 언니는 구독자가 1600명이라서 쓸만하단 말이야. 아, 그런가요? 기분 나쁘셨다면 정말 죄송합니다. 혹시 반모 될까요? 아, 뭐래, 다 장난이거든? 그걸 속네, 바보다 바보. 구독자 없는 추세. 에? 신고가 뭐고 저격은 또 뭐예요? 그리고 반박은 또 뭐예요? 흐흐흐. 뭐예요? 왜 님들끼리 놀아요? 저도 같이 놀아요. 헤헤. 아, 콜라님 그게 무슨 소리세요? 제가 이래봬도 지구 최고 천재인데. 뭐래, 그거 모르면 진짜 바보 아닌가? 이잖아요. 님 뉴스나 보세요. 지금 저 천재로 소문나 있거든요. 쫄티. 응, 언니. 네, 알겠습니다. 뭐야? 닉네임 왜 저래? 무시해야지. 닉네임이 마음에 드네? 네, 난 11여야 친해져. 뭔가 네, 죄송. 뭐야, 나보다 더 적잖아? 아, 잠만요. 초비님, 이뻐요님, 반박이세요. 이유는 묻지 말아주세요. 귀요미 안녕. 여기는 언니들 노는 데니까 나가줄래? 귀요미 너 쎄 쓰는 거야? 나가. 안 나가면 차단한다. 뭐지? 여우인가? 여기 남자 없는데요. 여우짓 할 거면 나가세요. 13남님 안녕하세요.
여우짓 시작하시네. 13담님 박지 마세요. 오, 13담님 센스 있으시네요. 귀요미 여우님, 님 남친 4명 있잖아요. 아, 그럼 불러올게요. 나와주세요. 변병 하실 수나 있겠어요? 귀요미 여우님, 님 뉴스에 여우라고 소문나 있어요. 응, 아니고요. 차단이나 먹으세요. 이제 실시간 끌게요. 드디어 끝났네. 귀찮아 죽겠어. 진짜 사람들은 왜 실시간 키라고 하는 거야. 그리고 유랑 멍청인가? 내가 그 언니한테 홍보만 받으면 난 인싸가 될 수 있어. 짜증나니까 유튜브나 봐야지. 뭐야, 켜져 있었잖아. 여러분, 그게 몰카예요. 하하. 그게, 여러분 진정하세요. 몰라, 실시간 꺼요.